ธนาคารกรุงเทพและบริษัทหลักทรัพย์จัดการกองทุนบางกอกแคปิตอลร่วมกับ Pictet Wealth Management ขอต้อนรับทุกท่านเข้าสู่งานสัมมนาออนไลน์ค่ะหัวข้อ Private Equity The New Era of Investment เมื่อตลาดการลงทุนไม่เหมือนเดิมต่อไปนะคะฉะนั้นการที่เราจะมาพูดคุยกันในวันนี้ก็จะมาเล่าเรื่องที่น่าสนใจค่ะเกี่ยวกับการลงทุนทางเลือกนะคะหรือว่า New Alternative Investment การลงทุนทางเลือกนั้นจะมีอะไรน่าสนใจกันบ้างเราจะเจาะเข้าไปที่ Private Equity นั่นเองนะคะเราจะฟังมุมมองจากผู้เชี่ยวชาญผู้บริหารจากทางPictet Wealth Management ที่มีประสบการณ์ในการดูแลบริหารจัดการการเงินและการลงทุนให้กับสถาบันการเงินชั้นนำระดับโลกมากมายนะคะยังรวมไปถึงมหาเศรษฐีชั้นนำจากทั่วโลกอีกด้วยนะคะซึ่งมุมมองเหล่านี้ทุกท่านแน่นอนนะคะก็จะได้ความรู้เพิ่มเติมค่ะเพื่อนำไปจัดพอร์ตแล้วก็เจเนเรตรีเทิร์นให้ดีที่สุดในทุกสภาวะของการลงทุนนะคะนอกจากPictet Wealth Managementแล้ววันนี้ค่ะเราก็จะไปฟังมุมมองที่น่าสนใจจากผู้บริหารของทางบลจ.บางกอกแคปิตอลหรือว่า BCAP นะคะซึ่งท่านผู้นี้เองนั้นก็ถือว่ามีประสบการณ์ในการทำงานในสถาบันการเงินชั้นนำระดับโลกอย่างเช่น World Bank นะคะที่บริหารเงินมากมายนับแสนล้านเหรียญสหรัฐค่ะส่วนดีเทลจะเป็นอย่างไรกันบ้างนั้นต้องติดตามนะคะทุกๆช่วงของการเสวนาในวันนี้น่าสนใจจริงๆค่ะโดยช่วงที่1 นั้นเราจะไปดูในเรื่องของการแนะนำนะคะในหัวข้อ Introduction on Private Equity Asset Class and Market Overview จากผู้บริหารของทาง Pictet Wealth Management นะคะซึ่งก็จะพูดให้ฟังในเรื่องของ Private Equity รูปแบบการลงทุนลักษณะนี้อาจจะฟังดูเป็นเหมือนเรื่องใหม่สำหรับประเทศไทยนะคะแต่จริงแล้ว Private Equity นั้นเป็นการลงทุนทางเลือกที่ไม่ใช่ใหม่เลยนะคะสำหรับในต่างประเทศนั่นเองค่ะซึ่งแขกรับเชิญของเรานะคะท่านก็เป็น Head of Alternative Investments Asia จากทาง Pictet Wealth Management ซึ่งวันนี้เราจะไปฟังเนื้อหาที่น่าสนใจนะคะบรรยายโดยมิสเตอร์เกรโกร์ดีแรมนั่นเองค่ะ So Gregor, thank you so much for joining us. If you're ready, please take it away.Good afternoon, everyone, and welcome to this private equity overview. My name is Grégoire Deram. I'm head of alternative investment in Asia for Pictet. And today I'll share this presentation with my colleague, Wei Yang, who's a senior alternative investment specialist. Wei Yang also brings over 2 decades of private equity industry experience, and this is extremely useful and insightful for us. So, of course, it's unfortunate that we have to do this session virtual. We are all hoping that next year we are able to do a similar event in person and in Bangkok. So the agenda for today is 5 parts. The first one is our experience at Pictet in alternative investments. Then we'll go into a small introduction of private equity, what it is,and also what are the recent trends that we've observed in that market. And then after that, Wei Yang will highlight what is the asset class, how we position it in asset allocation, and also what are the risks of private equity. So without further ado, let's start with our experience at Pictet. So first of all, private equity is part of alternative investment. So when it comes to alternative investment itself, at Pictet, we are active in private equity,in real estate, as well as hedge funds. This is an experience or an activity that we started long time ago. First investment was in the late 80s, so it's nearly 3 decades today of experience in that field. As you can see on that slide, the total assets that Pictet manages in alternative investment is close to 40 billion. Today, we are already over 100 people dedicated to that activity, and about 80% of what we do is usually with customized solutions. So our clients can access alternative investment through commingled products, so fund of funds, as well as dedicated mandates, customized solutions. Pictet has a strong investment philosophy when it comes to alternative investments, and maybe it's good to start from there. So the first point, which for us is extremely important, is this independence that you see in the middle. Pictet is a private partnership. We are independent, we have no outside shareholders. And I think this DNA filters through our activity in alternative investment. So what does that mean? We are independent from all the investment we make. We are not a distributor. And so we like to be investment led and look for what we feel are very promising investment possibilities.
The second pillar of that investment philosophy is the value creation. We like that our investment have a distinct path to value creation. So what it means is we want to ensure and observe a clear path to value creation, which can prevent the hiccups of market directions. We never know exactly when market will be better or worse, but I think if there is a strong path to value creation, that can prevent some of that volatility. Another pillar is the bottom-up approach. We like high conviction, so we believe that, you know, investments are best addressed if you intrinsically understand what these are about. And so the success and our successes so far have been built on selecting the best investment through that bottom-up approach. Another one that is very important is the human capital. The alternative investment activity is a people business. We like to place people before processes. We want to understand who are our partners, how they work, where they come from. We want to ensure that we have a strong alignment of interest. And this is extremely key, again, to successes. Last but not least, we like long-term partnerships. So we've been active in this industry for many years. We forged strong relationships throughout those years. We like continuity. We like to work with people for a long time. And we have the patience and the time ahead of us. So we are never in a hurry to make any investment. If we are not completely comfortable with an investment, we likely pass and wait for another time to come back. So in that journey of alternative investment investing, I think here again, as I mentioned earlier, we started in the late 80s with the first private equity investment. And if you look there, you know, we cover private equity. We also cover real estate and hedge funds. As far as private equity is concerned, there are four dates that are reported here. The first one is 1989. That's when we made our first private equity investments. Then 3 years later in 92, that's when we made our first co-investments. And then the next milestone is 2008, when we actually created the Monte Rosa product, which is commingled vehicle fund of funds in private equity in order to allow our clients to invest into private equity at a smaller scale. And then more recently, in 2020, we launched our first thematic private equity program around innovation. It's called Tech. So as far as private equity is concerned, so I mentioned before that alternative investment at Pictet was roughly 40 billion. As far as private equity is concerned, it's about over 22 billion these days. So it's more than 50% of what we do. Now, the activity is relatively simple. As you can see at the top left, we are active in primaries. That means investing into funds, into GPs. That's the core of our activity. Then we also do secondaries, which is acquiring existing investment in the secondary market. This is a slightly more cyclical, so there is not a secondary activity every day. But you know, when times is a bit more difficult, that's probably when you want to be active in there. And then last but not least, the co-investment. So this is investing alongside our GPs into direct companies, direct situation, or direct investments. This is a very important part of our activity too, and one that has so far yielded very strong results for us. So you can see here a few highlights. The first one says no conflict of interest. Again, that's part of this independence that I highlighted in our investment philosophy. We are not distributing others. So we really come from an investment-led angle. We select managers, we underwrite each and every investment, and this is really the key to our success. We also say that we have a privileged access to general partners. That means in practice that we actually sit on the board, on the advisory board of over 40 funds today to have really a better access to, you know, what's happening and ensure that we can control our investments. Then in the middle is just the repetition of, you know, our activities. So again, the commingled programs are about 20%, and the mandates, be them discretionary advisory, is about 80%. And then to the right, you can see the activity that we have in private equity. So about 650 meetings a year, we make roughly 20 to 25 investments into funds. And then on the co-investment front, this is about 10 to 15 co-investments every year. So when it comes to performance, here we are highlighting the performance of Pictet private equity against the benchmark of the industry, as well as the public market equivalents.
So in this chart, you have three colors. The gray bar is the public market equivalence represented by the MSCI All Country World Index. The green, lighter or darker, represents the private equity. So the lighter green actually represents the private equity industry, the private equity median. And then the darker green represents the Pictet results. So I think what this slide highlights is really first, what is the premium that one can expect from private activity versus public equities? So in this sense, you compare the gray to the green, and we can see that there is a premium and a return that has been achieved through investing into private assets. There is the illiquidity that comes with it. So the premium is also a function of that illiquidity. And then we also like to see how we compare to that industry. And that's what you see on the darker green bar. And you can see that so far, we've been able to achieve outperformance above and beyond the private equity industry. I mentioned before that we were very active in co-investments. So on that slide, you can see our activity up to end of September last year. In that slide, you can see that we've transacted 155 co-investments since, you know, the early 90s. So that's what we mentioned at the very beginning. And you can see that out of those 155 co-investments, we've already realized 90. So all the bars that you see at the bottom are the return that have been achieved by each and every of those 90 deals. And the average on a capital basis is 2.7 times. So for every dollar that was invested, it was returned 2.7 times. Now to the left, you can see some of the statistics. So of that performance that was generated, the average holding period for all those investments was 4.5 years. So that translates into an internal rate of return of nearly 35%. And another part which is very important in private equity is what has been the loss ratio of those investments. And here you can see that it's less than 5%. So out of the 90 deal, only 10 haven't returned their cost, and not all of them have been zero investments. So maybe now time to discuss about private equity and go into the some of the feature and characteristic of that industry. So we take for granted that you are all very familiar with public equity. This is probably something that you are all, again, very familiar. So to the right of this slide, we can see some of the features of public equity. First, it's liquid. Two, there is public information available. Valuation says here it's relatively easy. You know, I guess everybody has different perspective, but you know, it's probably easier to compare. It's there is information available. It's publicly available. And then the last two are usually the ownership is very dispersed. And also one, an investor tends to invest in public equity. It's not to control, not to really monitor, but it's to be one of several investments. Now, what is private equity? So private equity, first of all, is not for everybody. It's really for sophisticated investors. The reason is relatively simple, and this is really the first bullet point here. The reason is because it's an illiquid asset class, it requires patience, and you have to be there for the very long term. A fund investment will easily be 10 years, and if you compare that to kind of real life anecdote, the average marriage in the US is only 8 years. So a fund commitment is actually longer the average marriage in the US. The reason why it's addressed to sophisticated or professional investors is because there is an important arbitrage when it comes to information. Information is not easily available. So it's based on improper access, and you know, it requires time to get to the level you want to be at in order to be comfortable before transacting. Same goes for valuation. Information is being not publicly available. You have to create your own model. You have to figure out what is your addressable market and what should be the right price to pay for that assets, because there may be no competition, or there be no comparison or other transaction. You know, what do you expect to achieve with your investment, or maybe the improvement that you expect to achieve, which will create value along the way. Especially when it comes to buyout, we talk about concentrated ownership. That means, you know, often an investment is made to control one company
in itself. And then given the control and the monitoring, you know, some of the risk will be also associated with that because concentration will be an important factor. On that slide, we want to depict, you know, what are the risk and return characteristics of different asset classes. So I think here, this one is relatively simple. You have the yellow box that provides an overview of fixed income assets. You have the green dots that provide an overview of public equity. And then the red depicts the private markets. So when we talk about private equity, what we can see here is high risk, high return. So again, you know, the return, and we've seen that in prior slides, can be slightly higher than public equity, but it comes with a risk, one of them being the illiquidity, but not only, there is execution risk. And my colleague, Wei Yang, will then cover all those parts. But this is also to say and explains why a lot of institutional investors, endowment in particular, have been attracted to private equity. They have a long-term investment horizon. They can take some of that illiquidity in order to generate higher returns. So on that slide, you know, what are the different strategies of private equity? These are the four main strategies that we find, and they actually reflect the lifetime of a company. So at the very beginning, you know, when it's like an idea, an innovative company, we talk about venture capital. So in that case, you know, the investment is extremely risky because, you know, it's a new idea, it's a new concept. We don't really know, you know, well, will it work? Execution risk is at its maximum. Is there any control? Not really. You know, as an investor, you try to spread your investment as much as possible. And there is a very strong chance that, say, out of 10 investment, 8 or 9 may not actually return the cost. So it's startup investing, it's high risk, but potentially high reward as well for those companies that will be able to succeed. In the second phase of a company life cycle, there is the growth, which is now a company is seeking capital to fuel their growth. Again, we are in an expansion phase. The risk is high, is not as high as venture capital, but remains pretty high. There is usually, as an investor, not a lot of control that is expected. Again, you know, trying to spread bets and investment across several opportunities. Then once the company is a bit more mature, we talk about buyout. So in general, those are companies that are already profitable, that may be at a mature stage. And here, two different possibilities of buyout: management buyout, which can be a company or management of a company trying to take its company private in order to make some of the restructuring, or it could also be leverage buyout, which means acquiring the company using financial leverage. In this case, the risk is slightly lower than in the venture capital or the growth capital. There is also a very high sense of control. You know, the by doing the buyout, usually it's full ownership of the company, and it's for in our case, a limited period of time in order to improve operational results. And then you will see, I think, for the buyout, but everywhere it's important. But again, that notion of value creation, what is it that we try to capture? And again, in the next section, Wei Yang will have a slide directly dedicated to that aspect. And then last but not least is turnaround. You know, when the company is not doing very well, so this can be debt or equity investments. Turnaround doesn't exist all the time. Again, there is a bit of cyclicality to it, similar to the secondaries. Again, very high risk, control oriented, and an activity that we do, but not all the time. So if you want to invest into private equity, there are three different ways of doing it. The first one is the direct investment, investing in one company. So what does that mean? It's extremely, extremely high risk because there is total concentration risk. There is no diversification. You've made one investment in one company. So in this case, often the minimum ticket is high, but in terms of involvement, an investor should be prepared to spend a lot of time given the concentration and the risk entailed. A second possibility is to invest into a fund. So in that case, it's a bit more diversified because one investment will probably make anywhere between 10 to 20 investments, and therefore capital is spread across a bit more companies, but still, you know, concentration is there.
And on top of that, minimum investment can be pretty high. Several funds still have minimum of 10 million just to enter into their own fund. So the minimum ticket could equally be important here, not even talking about diversification or less of diversification benefit. And then the third option is a fund of fund. In this case, you know, we are pooling investors, but we're also spreading investments. So in this case, and this is how we tend to operate, we will make investment into funds. And in this case, probably 20 to 25 funds. In this case, diversification is much higher. And then the minimum ticket in general is much lower. So this is really a way for investor to be able to participate in the private equity market without having to put too high of an amount and still be diversified and exposed to a broader sense of that activity. Now you can see at the bottom, it talks about level of investment and risks. You know, there is not an exact gradation, but I think really the key is that the more concentration you expect, the more involved you are and the higher the risk. The further you go to the right and the more diversified you are, your involvement should be less, but also your risk should be lower. So now let's maybe spend a few minutes to look at the market and what is it that we've observed? What are the trends in private equity? So this is only looking at the first half of last year, because the numbers for the full year are still being computed. But I think what you can see here, and it says in the title, it's the word supersizing. The private equity industry is in every shape and form supersizing. There is a lot of interest, a lot of traction, and a lot of capital. So all of that is highlighted here. When it comes to the investment themselves, it's looking at 2011 to 2021. The growth is nearly four times. If we look at the dry powder that companies, that GPs have, it's about 3.3 trillion. This is all on also nearly three times. If you look at exits, again, close to four times, and then fundraising close to three times. And I think if you really look at the bottom chart, that's where you can see the deal value of that industry. And without too much secret, we expect that last year was all-time high and record amounts. Now, when it comes to investment, there is also the other side of the spectrum, which is what about exits? And here again, we can see that, you know, exits have been extremely strong last year. This is also a feedback that we receive from the GPs on the ground that they've never seen so much exit activity. And at the bottom, you can see some of the reason that's fueling the exits. One is the SPACs activity, and that's what you see to the left. And the other one is the IPO activity, which is what you see to the right. Those two have been extremely strong last year and have also participated in the level of record exits. Finally, what is the fundraising? Here again, we can see that 2021 is likely to be an all-time high after 2020. So the COVID situation had some mild impact in 2 years ago when it comes to fundraising activity. And then last year has been extremely strong across all the segments of the private equity industry. And here you can see the buyout activity, the venture activity, and the growth activity, which are in red and gray on that slide. So the buyout, which is the largest of our activity, is about 40% of the capital that was raised last year. And with that, I'll hand over to my colleague, Wei Yang, who will now explain the asset class positioning as well as some of the risk of the asset class. Thank you very much. ผู้บริหารก็ได้มีการพูดถึงข้อจำกัดนะคะซึ่งการลงทุนนั้นก็มีเช่นในเรื่องของการขาดสภาพคล่องแล้วก็อาจจะต้องถือยาวใจเย็นๆนิดนึงนะคะและอาจจะไม่ได้เหมาะสำหรับนักลงทุนทุกคนเหมาะสำหรับนักลงทุนมืออาชีพนะคะซึ่งเราลงทุนได้โดยตรงผ่านฟันหรือว่า Fund of Funds ซึ่งก็เป็นการกระจายที่ดีที่สุดนะคะเม็ดเงินลงทุนนั้นก็อาจจะไม่สูงมากเท่ากับประเภทอื่นแต่มี exposure ที่ดีแล้วก็ความเสี่ยงต่ำด้วยค่ะเอาละค่ะจากเรื่องของภาพรวม Market Overview เราจะมาดูในเรื่อง
ื่องของ asset class positioning กันต่อนะคะแล้วก็ว่าด้วยเรื่องของ risk awareness จากการลงทุนใน private equity ผู้ที่จะมาให้ความรู้กันในช่วงนี้นะคะก็คือ Miss Hui Yango เป็น senior alternative investment specialist จากทาง Pictet Wealth Management Miss Go thank you so much for joining us it's great to have you here so if you're ready with sharing the overview of the asset class positioning and some of the risks to watch out for please take it away.Good afternoon, ladies and gentlemen. My name is Hui Yang, and I'm happy to be with you at this session today. So I will walk you through the next two sections, namely asset class positioning and risk awareness. So let's begin on page 20. Why should investors consider private equity? Number one, high absolute return, typically an expected double-digit IRR return.This is a very attractive proposition, especially in current challenging environment of low interest rate and elevated stock market valuations. Furthermore, looking ahead over the next decade, many people are projecting a lower expected returns across different asset classes. So the common question nowadays is, what is going to drive performance in my investment portfolio?Number two, diversification. To put it simply, private equity has a lower return correlation to most other asset classes. I shall elaborate this further on the next slide. Diversification is also achieved by investing into a private equity fund, which deploys capital into a portfolio of companies across different geographies and industry sectors.To sum it all up, investors put money into private equity for the expected high risk-adjusted returns. Private equity as an asset class has so far powered through the COVID-19 crisis, and it has continued to outperform other asset classes. It is also proven to be a resilient asset class that has historically generated superior returns following recessionary periods.Having said that, there is a high performance dispersion in private equity. So manager selection is critical. Let's take a look at the next slide, page 21. So this is taken from JP Morgan. And as you can see, it illustrates the strength of the linear relationship between two asset classes, i.e. how one asset performance correlates with another.Correlation ranges from -1 to +1. But first, let me explain how to read this table. In the first column on the left, you will see the various asset classes, starting with financial assets, stocks and bonds. Private equity is in the purple block. This asset column is then replicated on the horizontal axis on top of the table.Now, to read this table, please be guided by the traffic light system, green, amber, and red, signaling low, medium, and high alerts, respectively. Note this data set comprises quarterly returns since the global financial crisis in 2008. So let's focus on private equity role. It has a zero correlation with bonds, meaning,Private equity and bonds have no linear relation. Next, private equity and global equities have a high positive correlation of 0.8. That is, the two asset classes move in the same direction. This is not surprising since they are both equities. Private companies are often valued by looking at comparables in the publicly listed stock market.The next few columns are green, meaning correlation with asset classes such as real estate and infrastructure. Then, as expected, we see high positive correlation between private equity and the two private asset classes here, namely direct lending and venture capital. Now, the key message here on this slide is that private equity has a low correlation with most other asset classes.Therefore, private equity provides diversification benefits
by reducing the overall volatility of an investment portfolio. So next slide, on page 22, we show you a simple chart from Neuberger Berman. Now this slide, starting from the right-hand side, we see a classic portfolio with 70% stock and 30% bond allocation. Then a 5% incremental private equity allocation is introduced into the portfolio whilst maintaining a constant 30% allocation to bonds. Each time this is done, you will note that the returns for the overall portfolio goes up a notch and the overall risk steps down to the left, moving in a 10 o'clock direction, if I may illustrate, with each incremental 5% private equity step up. So from a portfolio construction standpoint, it is therefore important for sophisticated investors to consider integrating private equity into their portfolios to enhance return, broaden diversification, and dampen volatility. Now, page 23, the next slide, shows a typical cash flow profile of a private equity fund. I shall be explaining a few key concepts here. So first off, the vertical axis on the left is amount in US dollars. The horizontal axis at the bottom is time in calendar year. We start with an assumption of US dollar 1 million commitment to a private equity fund in 2022. This is represented by the gray bar on the left. The first common private equity cash flow misperception out there is that the full $1 million will be funded upon commitment or shortly thereafter. This is incorrect. Only a fraction of the fund commitment is called from the investor in the first year. In this case, less than $200,000 represented by the negative cash flow bar in green. Next, we examine the fund term. In line with industry practice, a fund is usually 10-year term or a 10-year fund life. Have a look at the pink horizontal arrow on top, which shows investment period. This is the first 3 to 5 years when the manager is looking for attractive investment targets. Capital is mostly called during this period to fund acquisitions. And this is shown by the annual negative cash flow bars in the first few years. Cumulatively, you will see the net cash flows represented by the gray curve. As you can see, the lowest point of the gray curve in this case is about $600,000 in 2025, meaning the maximum cumulative net cash outflow position is about $600,000, even though it is a $1 million commitment. This is the inflection point. Why is that so? Because the fund is entering the harvesting period represented by the orange horizontal arrow. This is the transition phase when the underlying portfolio companies becomes more scalable and profitable after a few years. It is time to sell or IPO them to generate cash flow distributions and give it back to the investors. These positive cash flows will offset the negative capital calls, resulting in less negative net annual cash flow bars in 2024 and 2025. On an overall fund basis, the gray cumulative net cash flow curve swings up like a hockey stick, otherwise famously known as the J curve in the private equity industry. Consequently, the green net asset value curve would peak and starts to fall as portfolio companies exit and cash is distributed back to investors. So how do funds generate profitable returns? Let's have a look at slide 24.
How do we get from A, the first red bar of entry point of the capital, to Z, the final red bar that you see on your right, the profitable exit point? There are generally three ways. And the tried and tested approach is by growing EBITDA, or earnings of the portfolio companies, the one in orange. Now, this can be done by focusing on managers who are able to add real operational value to their portfolio companies, instead of depending heavily on financial leverage or multiple expansion. The bottom line here is that value creation strategy is the best protection against market downturns. So moving on to the final section of risk awareness. As with any asset classes, there are associated investment risks. And page 26 includes some of these risks. Top on the page is illiquidity. There is no redemption feature. One should view this as a long-term investment. Unlike listed shares, there is no stock exchange to easily trade out of private equity the following day if investors need cash. The cash distribution from the fund is also very difficult to predict. So while an investor may expect to be compensated for illiquidity premium, one may have to sell in the secondary market at a discount to NAV if there is an urgent need for liquidity. Moving clockwise to the second point, because there is no equivalent of a publicly traded stock market, there is no readily available market price, making it very challenging to determine the fair value at any one point. Number three on the bottom right, private equity is a long-term investment. Excess monies are set aside for patient investment. Time is required to focus and bring to bear the value creation strategy for each portfolio company, away from short-term quarterly earnings reporting season. Number four on the bottom right is the commonly held view that fees are relatively high. It is generally true that investing in private equity is not cheap. This is because it is complex, involving professional investment, portfolio construction, and monitoring skill sets, as well as deep domain operating value add expertise. Adding to the complex nature is also the relative lack of transparency compared to, say, a publicly listed company. So because it is complex and higher up on the risk return curve, this industry has high barriers to entry. It is not suitable for ordinary investors on the street. Only sophisticated long-term patient capital investors with minimal liquidity needs are suitable for private equity investments. Although there is limited transparency on operating details of each of the portfolio company, fund managers follow the industry best practice of providing periodic portfolio status and update to investors. Additionally, established PE firms are mostly subject to local regulations. Now, last but not least, I would like to highlight some of the commonly used industry jargons that you may hear of. Now, this is shown on page 27. On the top left, you see the word general partner. This is the legal term for manager of a fund, which is typically structured as a limited fund partnership. The next word that you see there is limited partners, commonly refers to the rest of the fund investors. On the right side, annual management fee ranges from 1 to 2.5% of fund size. And carried interest simply means performance incentive fee. It is usually 20% of a fund's profits
paid to the manager after a preferred return has been achieved. We have now come to the end of section 5. Thank you for your attention, and I would now hand over to the host. Thank you. เธอก็ยกตัวอย่างในช่วงภาวะโควิดที่กำลังระบาดในช่วงที่ผ่านมาเนี่ยนะคะ private equity ก็สามารถที่จะสร้างผลตอบแทนชนิดที่ว่า outperform หรือว่าเอาชนะสินทรัพย์ประเภทอื่นๆได้ค่ะแล้วก็ยังทำได้ดีด้วยนะคะแม้ว่าจะอยู่ในภาวะที่เศรษฐกิจถดถอยทั้งนี้ค่ะต้องมีผู้จัดการกองทุนที่มีประสบการณ์ในการบริหารจัดการนะคะอันนี้ก็จะเป็นปัจจัยสำคัญที่ทำให้การลงทุนนั้นประสบความสำเร็จเดี๋ยวเราจะกลับมาที่ผู้บริหารอีกครั้งนะคะในช่วงของ Q&A ฉะนั้นถ้าใครมีคำถามก็สามารถพิมพ์กันเข้ามาได้ค่ะเอาละค่ะผ่านไปแล้วช่วงที่2ทีนี้มาดูช่วงที่3กันต่อนะคะก็จะไปฟังมุมมองจากผู้บริหารของทางบลจ.บางกอกแคปิตอลนะคะมาฟังว่าในการเลือกสินทรัพย์ Private Equity นั้นจะมีความน่าสนใจอย่างไรค่ะและผู้ที่จะร่วมให้ข้อมูลกับเราในตอนนี้เนี่ยนะคะก็คือดร.ธนาวุฒิพรโรจนางกูลรองกรรมการผู้จัดการสายงานบริหารการลงทุนบลจ.บางกอกแคปิตอลค่ะสวัสดีค่ะดร.บ๊อบบี้ค่ะครับสวัสดีครับค่ะเอาละค่ะก็มาพูดถึงเรื่องของ private equity ในมุมมองของ BCAP กันต่อเลยนะคะช่วงนี้จะเห็นว่ามีการนำเสนอผลิตภัณฑ์การลงทุนในลักษณะนี้ในประเทศไทยมากขึ้นอยากจะให้เล่าถึงภาพรวมนิดนึงนะคะโดยเฉพาะในต่างประเทศที่จริงแล้วเนี่ยเขามีการลงทุนในสินทรัพย์ประเภทนี้มากน้อยอย่างไรบ้างคะครับต้องบอกว่าจริงๆแล้วเนี่ยในมุมมองของสินทรัพย์ทางเลือกนะครับผมบอกว่า private equity นะครับเป็น area หนึ่งนะครับจริงๆรวมถึงตัว venture capital ด้วยซึ่งเดี๋ยวนี้อาจจะมีการพูดคุยกันถึงมากขึ้นนะครับจริงๆแล้ว venture cap เนี่ยก็ถือว่าเป็น subset หนึ่งของ private equity แล้วก็ในต่างประเทศเนี่ยครับสินทรัพย์ที่เรียกว่าสินทรัพย์ทางเลือกเนี่ยจริงๆแล้วค่อนข้างที่จะมี area ที่กว้างนะครับทั้ง hedge fund นะครับทั้ง real estate นะครับหรือว่าการลงทุนใน infrastructure ต่างๆหรือแม้กระทั่งเดี๋ยวนี้นะครับเราก็เริ่มมีการพูดถึงทางเรื่องของดิจิทัลแอสเซทขึ้นมาซึ่งแน่นอนครับมันเป็นอะไรที่ยังใหม่มากๆนะครับแต่ผมจะขอเรียนนะครับว่าจริงๆแล้วการลงทุนสินทรัพย์ทางเลือกโดยเฉพาะ private equity เนี่ยเป็นการลงทุนที่เรียกว่ามีขนาดแล้วก็มีความน่าสนใจในต่างประเทศมาค่อนข้างนานแล้วนะครับจริงๆแล้วย้อนกลับไปดูเนี่ยจริงๆ10ปีที่ผ่านมาเนี่ยเม็ดเงินนะครับที่อยู่ในการลงทุนสินทรัพย์ทางเลือกนี่ก็เรียกว่าต้องขยายตัวมาเกินเท่าตัวนะครับจาก 400,000 กว่าล้านเหรียญ นะครับมาวันนี้เนี่ยอยู่ที่ประมาณ10กว่าล้านทริลเลียน US ดอลลาร์นะครับแล้วก็expectation ก็คือภายในถึง 6-7 ปีข้างหน้าเนี่ยก็คิดว่ามันน่าจะโตนะครับอย่างน้อยปีนึงประมาณ 10% ไปตรงนี้นะครับต้องบอกว่าคำว่าทางเลือกนะครับมันอาจจะไม่ใช่เป็นแค่สินทรัพย์เล็กๆอีกต่อไปนะครับมันเริ่มเข้ามามีบทบาทในพอร์ตโฟลิโอนะครับโดยเฉพาะสำหรับนักลงทุนที่เป็นสถาบันต่างประเทศนะครับอันนี้ผมมีภาพให้ดูนะครับที่จะแชร์ให้คุณอันนี่ดูก็คือว่าจะเห็นว่าจริงๆแล้วถ้าเราไปดูเนี่ยเม็ดเงินของพวกสถาบันนะครับในต่างประเทศนะครับที่เขามีการกระจายเงินมาลงทุนในสินทรัพย์ทางเลือกเนี่ยไม่ว่าจะเป็นพวกเงินพวก endowment นะครับคือเงินของมหาวิทยาลัยนะครับหรือพวกเงินกองทุนสำรองเลี้ยงชีพระดับประเทศหรือระดับโลกที่เขาดูแลกันเนี่ยจริงๆต้องบอกว่าเกือบ 30% นะครับของพอร์ตเนี่ยลงทุนอยู่ในสินทรัพย์ทางเลือกซึ่งอย่างตัว private equity ก็จะเป็นสินทรัพย์หลักที่อยู่ในสินทรัพย์ทางเลือกตรงนี้นะครับแต่เรามามองในมุมของบุคคลเนี่ยนะครับอาจจะต่างกันค่อนข้างมากนะครับเพราะว่าบุคคลเนี่ยนะครับมีการลงทุนอยู่ในสินทรัพย์ทางเลือกอาจจะแค่ประมาณ 5% ของพอร์ตทีนี้ถ้ามามองนักลงทุนไทยวันนี้สินทรัพย์ทางเลือกเราก็รู้จักแต่พวก REITนะครับพวก infrastructure fund พวกอะไรพวกนี้ซึ่งก็ถือว่ายังเป็นส่วนน้อยมากของการลงทุนก็วันนี้ก็เป็นอะไรที่เราน่าจะมีโอกาสมาคุยกันตรงนี้มากขึ้นนะครับครับค่ะก็ดูเหมือนกับว่าจะเป็นทางเลือกที่น่าสนใจนะคะจากที่ฟังในพรีเซนต์เนี่ยเป็นอินดัสทรีที่กำลังซูเปอร์ไซส์อยู่ด้วยนะคะฉะนั้นถ้าเรียนถามต่อปัจจัยใดที่จะทำให้การลงทุนใน private equity ในช่วงนี้น่าสนใจคะครับอันนี้ผมก็อยากจะแชร์นะครับว่าถ้าเรามาดูในแง่ของมุมมองของตลาดโดยรวมนะครับตอนนี้เนี่ยธีมหลักๆในการลงทุนที่วันนี้ผมอาจจะขอพูดสั้นๆในแต่ละประเด็นนะครับคือเรื่องของอัตราเงินเฟ้อซึ่งมันเร่งสูงขึ้นนะครับแล้วเราก็บอกว่าอัตราเงินเฟ้อที่เร่งสูงขึ้นเนี่ยมันทำให้อัตราดอกเบี้ยตอนนี้นะครับก็มีทิศทางที่ชัดเจนว่ามันอยู่ในขาที่ขึ้นด้วยนะครับความผันผวนในตลาดก็เริ่มกลับมาค่อนข้างรุนแรงนะครับรวมกับราคาหุ้น
โดยทั่วไปนะครับโดยเฉพาะหุ้นทางสหรัฐแล้วก็ประเทศที่พัฒนาแล้วเนี่ยอยู่ในจังอยู่ในระดับที่ค่อนข้างสูงนะครับเราลองมาไล่ดูกันทีละอันนะครับเพื่อจะปูพื้นไปว่าทำไมนะครับเราถึงต้องการที่จะหาการลงทุนในสินทรัพย์ทางเลือกเพิ่มขึ้นนะครับคืออันแรกเนี่ยเวลาเรามามองเรื่องของเงินเฟ้อนะครับต้องบอกว่าถ้าเราดูในชาร์ตที่ผมแสดงให้ดูนะครับต้องบอกว่าในของสหรัฐอเมริกาเนี่ยวันนี้เนี่ยอัตราเงินเฟ้อซึ่งเกิดขึ้นนะครับในระบบเศรษฐกิจเนี่ยต้องบอกว่ามันสูงที่สุดในรอบ40ปีที่ผ่านมานะครับ40ปีที่ผ่านมาเนี่ยเป็น environment ที่เรียกว่าธนาคารกลางของสหรัฐเนี่ยทำอะไรก็ง่ายไปหมดนะครับเพราะว่าเงินเฟ้อเนี่ยมันไม่ได้สูงนะครับก็จะทำให้โดยเฉพาะหลังจากปี2008มาเนี่ยนะครับเราก็จะเห็นว่าจะมีนโยบายผ่อนคลายนะครับมากมายที่อัดฉีดเงินเข้ามาในระบบนะครับสิ่งที่เกิดขึ้นก็คือว่า10กว่าปีที่ผ่านมาเนี่ยเวลามันไม่มีเงินเฟ้อในระบบนะครับทางธนาคารกลางเนี่ยก็อาจจะไม่ต้องกังวลมากนะครับในเรื่องของอัตราดอกเบี้ยที่เขาลดลงมานะครับแต่วันนี้เราจะเห็นว่าเทรนด์มันชัดเจนนะครับที่อัตราเงินเฟ้อเนี่ยมันเด้งสูงขึ้นไปค่อนข้างเยอะนะครับอย่างในรูปอันนี้ของสหรัฐเป็นชาร์ตทางซ้ายนะครับแล้วก็ทางขวาเนี่ยก็จะเป็นของทางยุโรปนะครับตรงนี้ครับจะทำให้เห็นว่ามันเริ่มนะครับมีความชัดเจนเราเห็นนโยบายของทางเฟดซึ่งประกาศมาตั้งแต่ต้นปีในการปรับทีท่าคือวันนี้เนี่ยต้องบอกว่าภายในเดือนจูนนะครับคือเดือนมิถุนายนเนี่ยตลาดเนี่ย price in ไปแล้วว่าเฟดน่าจะต้องขึ้นดอกเบี้ยเกือบ 1% นะครับซึ่งอันเนี้ยมันก็มีผลไปให้อัตราดอกเบี้ยระยะยาวทั้งหมดของสหรัฐเนี่ยเด้งตัวสูงขึ้นอย่างที่เราเห็นในชาร์ตนะครับว่าอัตราดอกเบี้ยระยะยาวของทั้งโลกเนี่ยมันอยู่ใน downward trend นะครับมาตั้งแต่ช่วงวิกฤตตอนแฮมเบอร์เกอร์นะครับก็เป็นเทรนด์ที่ไล่ลงเขาเรียกว่ามัน go to the bottom นะครับวันนี้มันหักหัวกลับขึ้นมานะครับเหตุผลสำคัญพออย่างที่ผมเรียนครับเงินเฟ้อมันเริ่มกลับมาอย่างชัดเจนนะครับแล้วก็กลัวที่ว่าเริ่มมีความกลัวว่ามันจะคงอยู่ในระบบในระยะยาวเนี่ยทำให้อัตราดอกเบี้ยทั้งโลกเนี่ยต้องเริ่มปรับตัวสูงขึ้นนะครับแล้วก็พอทางธนาคารกลางทั่วโลกเนี่ยมีการปรับกลยุทธนะครับแล้วก็ทิศทางในแง่ของตลาดดอกเบี้ยเนี่ยก็เกิดความไม่แน่นอนในเศรษฐกิจค่อนข้างเยอะนะครับเรื่องนโยบายนะครับก็จะทำให้เห็นภาพนี้ครับที่ผมอยากจะแชร์ให้ดูว่าตั้งแต่2008มา first QE นะครับเขาเรียกว่าความผันผวนในตลาดที่ capture โดยตัวที่เรียกว่าตัว VIX Index นะครับตัวที่เป็นเรียกว่า fear gauge ของทั้งระบบเนี่ยก็จะเห็นว่าความผันผวนเนี่ยมันลดลงมาตลอดนะครับแต่ว่าจุดหักเหเนี่ยก็คือตั้งแต่ช่วงโควิดเริ่มกลับมานะครับช่วงนั้นก็จะเป็นอะไรที่เริ่มมีความชัดเจนตรงนี้นะครับมันเป็นช่วงปลายของเรื่องของทรัมป์กับจีนนะครับที่เริ่มมีประเด็น geopolitical หลายเรื่องนะครับมันมาผนวกรวมกันที่ทำให้เห็นว่าทิศทางของเทรนด์ของความผันผวนในตลาดเนี่ยมันเด้งกลับขึ้นมาอย่างชัดเจนตามที่เห็นอยู่ในภาพนี้นะครับอันนี้จะสั้นๆก็คือว่าแล้ววันนี้พอเราไปมองดูราคาหุ้นทั้งโลกเนี่ยนะครับโดยเฉพาะในสหรัฐอเมริกานะครับชาร์ตเนี่ยครับจะเห็นว่า valuation เนี่ยมันอยู่ที่ upper range ทั้งหมดนะครับต้องบอกว่าเป็น top percentile ในแง่ของ valuation ในทุกๆ metric นะครับไม่ว่าเราจะดู PE เราจะดู price per book เราจะดู value ของบริษัทเทียบกับ sales นะครับเทียบกับกำไรต่างๆเนี่ยก็เรียกว่าเป็นอะไรที่มันมีความน่ากังวลตรงนี้นะครับอันนี้ก็เป็น4ปัจจัยนะครับซึ่งผมกำลังจะ lead ไปสู่คำอธิบายนะครับว่าสินทรัพย์อะไรก็แล้วแต่ณวันนี้นะครับถ้าเราจะลงทุนเนี่ยมุมมองในระยะยาวในแง่ของผลตอบแทนมองไป5ปี10ปีข้างหน้าเนี่ยมันไม่น่าจะสดใสเหมือนกับเมื่อ10ปีที่แล้วนะครับคุณนี่ครับถ้าพูดถึงผลตอบแทนล่ะคะดร.ผลตอบแทนจากการลงทุนใน private equity เมื่อเทียบกับสินทรัพย์ประเภทอื่นเรามีการคาดการณ์แนวโน้มยังไงบ้างคะครับอันนี้ผมขออนุญาตแชร์อันนี้เป็นreturn forecast ของทาง Pictet เองนะครับซึ่งเราก็ใช้อันนี้ในการวิเคราะห์คือต้องเห็นอย่างนี้ครับว่าพอเรามาคุยนะครับว่าราคาหุ้นทั่วโลกก็อยู่ในระดับที่ค่อนข้างสูงนะครับแน่นอนครับว่าเวลาคุณบอกว่าคุณจะซื้อหุ้นในตลาดณวันนี้ในที่ราคามันระดับมันค่อนข้างสูงเนี่ยก็แน่นอนว่าผลตอบแทนที่คาดหวังในระยะยาวเนี่ยมันควรจะต่ำกว่าสิ่งที่เคยเกิดขึ้นมาในอดีตถูกไหมครับอย่าง Pictet มองอยู่ประมาณ 6% นะครับในอดีตที่ผ่านมาเราทราบอยู่ว่าหุ้นเนี่ยผลตอบแทนเฉลี่ยระยะยาวนะครับมันประมาณ 8-10% นะครับแต่เมื่อไหร่เนี่ยที่ราคาหุ้นมันค่อนข้างที่จะสูงอย่างที่เราแชร์กันไปนะครับในแง่ของ valuation ของหุ้นทั้งโลกเนี่ยโดยเฉพาะทางสหรัฐเนี่ยมันค่อนข้างสูงอยู่เนี่ยมันก็ทำให้อั
ผลตอบแทนที่เรามองไปข้างหน้าเนี่ยมันต่ำกว่าที่เคยเป็นนี่ครับตราสารหนี้พอเรามาดูดอกเบี้ยอยู่ในระดับต่ำนะครับทำให้ถ้าเกิดว่าเราเนี่ยเข้าไปซื้อตราสารหนี้แน่นอนครับดอกเบี้ยมันต่ำมากแล้ววันนี้กำลังจะบอกว่าดอกเบี้ยที่เราได้เผลอๆอาจจะต่ำกว่าเงินเฟ้อนะครับแปลว่าอำนาจซื้อของตราสารหนี้เนี่ยก็จะลดลงถ้าเราถือในระยะยาวนะครับถ้าเราต้องการดอกเบี้ยสูงขึ้นทำไงครับโดยปกติเราก็จะไปถือหุ้นกู้หรือพันธบัตรที่อายุยาวขึ้นนะครับแต่ในจังหวะที่ดอกเบี้ยกำลังเป็นขาขึ้นเนี่ยอย่างที่เราโชว์ว่า10ปี US Treasury เนี่ยการที่คุณถือบอนยาวๆนะครับมันจะถูก mark to market ราคาลงมาคือพูดง่ายๆว่าก็จะเกิดการขาดทุนในการถือของระยะสั้นได้ไม่ต้องบอกว่าการถือหุ้นกู้ใน environment ที่เราเห็นนะครับว่าดอกเบี้ยต่ำเตี้ยดินเนี่ย bottom rock bottom กำลังจะอยู่ในขาขึ้นนะครับด้วยเงินเฟ้อที่เราเห็นแล้วก็ราคา valuation ของหุ้นที่ค่อนข้างแพงเนี่ยก็ต้องบอกว่าในมุมมองนะครับก็ต้องบอกว่าตราสารทุนเนี่ยก็ยังเป็นสิ่งที่น่าสนใจอยู่แต่ผมจะบอกว่าเลเวลที่เรามองผลตอบแทนที่เรามองใน10ปีข้างหน้าเนี่ยมันคงไม่ดีเหมือนกับ10ปีที่ผ่านมานะครับอันนี้ก็เลยทำให้บทบาทของทาง private equity กับพวก venture cap นะครับซึ่งเป็นการลงทุนหุ้นนอกตลาดเนี่ยเข้ามามีเรียกว่าความโดดเด่นตรงนี้นะครับ Pictet เองเนี่ยมอง premium นะครับของการลงทุนใน private equity หรือ venture cap เนี่ยเทียบกับหุ้นที่จดทะเบียนในตลาดนะครับคือปีหนึ่งเนี่ยเกือบ 5% นะครับในช่วงเวลาอีก10ปีข้างหน้าเพราะฉะนั้นอันนี้ครับเป็นมุมมองที่บอกว่าเวลาเราดู environment ทั้งหมดแล้วนะครับมันเลยได้ข้อสรุปครับว่าถ้าเราไม่พยายามที่จะกระจายพอร์ตของเรานะครับไปหาสินทรัพย์ซึ่งเรามองว่ามันยังมีโอกาสที่จะสร้างผลตอบแทนที่ดีกว่านะครับมันก็จะค่อนข้างยากนะครับที่จะทำให้พอร์ตของเรานี้มีผลตอบแทนที่ดีได้ใน 5-10 ปีข้างหน้านะครับถ้าเรามองกันในระยะยาวครับดร.คะถ้าผลตอบแทนที่ได้มีการคาดการมามองไปในระยะข้างหน้า10ปีจากทางพิกเทเนี่ยคือถ้าตัวเลขมันดีน่าสนใจทำไมนักลงทุนไทยไม่ค่อยพูดถึงหรือว่าไม่ค่อยได้เข้าไปลงทุนล่ะคะครับคือต้องบอกว่า private equity เนี่ยสำหรับนักลงทุนไทยทั่วๆไปนะครับต้องบอกว่าค่อนข้างที่จะใหม่นะครับเพราะว่าอย่างที่วันนี้เราฟังกันมาเนี่ยตั้งแต่เริ่มต้นของสัมมนาจะเห็นว่าการลงทุนใน private equity มันไม่เหมือนการลงทุนในหุ้นทั่วไปถูกไหมครับเรามีเงินมาก้อนหนึ่งเราก็เอาไปซื้อกองทุนหรือว่าเอาเงินไปให้ผู้จัดการกองทุนซึ่งเรียกว่าหาได้ไม่ยากนะครับทุกคนก็ไปลงทุนให้เราแต่ว่าการลงทุนใน private equity เนี่ยมันมีวิธีการมันมีทีมผู้จัดการการลงทุนแล้วก็มีเขาเรียกว่าข้อจำกัดในการลงทุนเรื่องระยะเวลาการลงทุนอยู่ค่อนข้างเยอะนะครับก็เลยต้องเล่าอย่างนี้ครับว่ามันทำให้ในอดีตที่ผ่านมาเนี่ยการลงทุนในพวก private equity เนี่ยมันไม่สามารถเข้าถึงได้ง่ายๆสำหรับนักลงทุนที่เป็นบุคคลนะครับผมมีตัวเลขมาแชร์กันอย่างนี้ครับว่าถ้าเราดูนะครับเม็ดเงินทางซ้ายมือเนี่ยอันนี้เขาจะแบ่งว่าเงินที่ private equity ลงทุนอยู่หลักๆเนี่ยนะครับมันจะเป็นนักลงทุนที่เรียกว่านักลงทุนสถาบันนะครับใหญ่ที่สุดก็คือพวกกองทุนบำเหน็จบำนาญเนี่ยแหละครับของภาครัฐนะครับอาจจะเป็น JapanesePension Fund นะครับหรือในยุโรปเนี่ยจะมี Pension Fund ใหญ่ๆอยู่ค่อนข้างเยอะนะครับหรือว่าแม้กระทั่งในสหรัฐเองคือ Social Security เงินประกันสังคมถือว่าอยู่ในส่วนนี้ทั้งหมดเวลาเราดูในภาพรวมทั้งโลกนะครับนี่คือนักลงทุนกลุ่มใหญ่ที่สุดใน Private Equity นะครับก็จะตามมาด้วยพวก Sovereign Wealth Fund คือเงินเขาเรียกว่าเงินคลังแสงของประเทศนะครับจะมีพวกบริษัทประกันมีสถาบันการเงินหรือว่ามีพวก Endowment มูลนิธิต่างๆนะครับแต่จะบอกว่าถ้าเรามาดูภาพในอดีตที่ผ่านมาเดี๋ยวเราอย่างที่เราฟังกันมานะครับมันมีข้อจำกัดในการลงทุนอยู่บ้างนะครับทำให้สิ่งที่เกิดขึ้นก็คือว่านักลงทุนรายย่อยหรือนักลงทุนบุคคลธรรมดาเนี่ยไม่สามารถที่จะเข้าถึงการลงทุนแบบนี้ได้เท่าไหร่นะครับแล้วเรามามองอีกมุมนึงนะครับเราไปดูผู้จัดการกองทุนที่เป็น private equity fund ระดับต้นๆของโลกซึ่งผมมีอยู่ในตารางนี้เป็น top 20ในแง่ของเม็ดเงินที่เราลงทุนเยอะที่สุด5ปีที่ผ่านมานะครับก็จะเห็นว่าพวก private equity fund ต่างๆเหล่านี้นะครับเขาไม่เคยมาระดมทุนกับนักลงทุนที่เป็นรายบุคคลเลยนะครับก็ต้องบอกว่าแต่ละกองที่เขาออกมาเนี่ยมันมีดีมานด์ของคนที่อยากลงทุนกับเขาค่อนข้างเยอะจากพวกสถาบันนะครับงั้นทุกครั้งที่เขาออกมาเนี่ยสถาบันก็จะจองนะครับ capacity ในการลงทุนกอง private equity พวกนี้จนหมดนะครับมันโอกาสที่มันจะมาเหลือมาถึงนักลงทุนที่เป็นรายย่อยเนี่ยถ้าไม่ใช่ว่าเราเป็นอย่างแจ็คมานะครับหรือว่าอย่างบิลเกตส์นะครับซึ่งมีเวลซึ่งเป็นระดับต้นๆของโลกในโอกาสที่กองพวกนี้เนี่ยจะมาระดมทุนกับเราเนี่ยมันค่อนข้างยากนะครับอันนี้เป็นเหตุผลนะครับว่าในอดีตที่ผ่านมา
มันเข้าถึงได้ยากมากจริงๆนะครับค่ะเราเห็นชื่อของพิกเทก็อยู่ในกลุ่มของสถาบันการเงินนะคะอยากจะให้ดร.บ๊อบบี้ได้เล่าถึงบทบาทของพิกเทเพิ่มเติมสักนิดนึงนะคะในส่วนของการเป็นผู้เชี่ยวชาญในเรื่องของการบริหาร private equity ค่ะครับอันนี้ก็คือเป็นสิ่งที่พิกเทเข้ามาใน equation นะครับว่าพอเรามาดู private equity เฮ้ยผลตอบแทนดีนะครับแต่ว่าในอดีตเนี่ยมันไม่สามารถเข้าถึงได้ง่ายๆแต่เราอย่าลืมว่าพิกเทเองเนี่ยเป็น private bankนะครับ private bank แปลว่าเขาก็คือหนึ่งในสถาบันการเงินซึ่งเขาเนี่ยสร้าง relationship มา30กว่าปีนะครับที่เขาจะพูเงินของลูกค้า private bank ของเขาเนี่ยนะครับผ่านพิกเทนะครับแล้วก็มีเรื่องของ process ในการคัดเลือก fund manager เนี่ยแล้วเอาเงินอันนี้ไปลงทุนกับพวก private equity ใหญ่ๆของโลกพวกนี้ให้กับเรานะครับคือสิ่งที่เกิดขึ้นเนี่ยผมต้องเรียนว่าภาพที่มันสำคัญมากเนี่ยต้องบอกว่า universe ของ private equity ในโลกนะครับมันมีเป็นหลักหมื่นนะครับแปลว่าทั้งโลกเนี่ยมีกอง private equity หรือมีทีมผู้จัดการลงทุนที่ทำ private equity business เนี่ยอยู่เป็นหมื่นๆกองจริงจะบอกว่าโอ้โหจำนวนมันนี่ถือว่าเยอะมากนะครับกองทุนรวมที่เราลงทุนกันปกติในโลกจริงๆทั้งโลกเนี่ยอาจจะมีเยอะกว่านั้นเยอะแต่ลองดูว่าเป็นหลักหมื่นเนี่ยนะครับการที่พิกเทมี process ที่วันนี้เราฟังมาตั้งแต่ต้นของสัมมนาด้วยนะครับที่จะทำการคัดเลือกนะครับจากเป็นหมื่นๆกองนะครับคัดสรรมาอยู่ใน universe ของเขานะครับซึ่งจะต้องมีการดูเรื่องกับ business model ดูเรื่องของความสามารถของผู้จัดการกองทุนแล้วก็คัดกรองแล้วทางทีมของพิกเทอย่างที่ผมเรียนก็คือว่าเข้าไปพบนะครับทีมผู้จัดการกองทุนนะครับก็มีการสัมภาษณ์มีการทำ due diligence ที่เรียกว่าค่อนข้างที่จะเข้มข้นนะครับจนในที่สุดเนี่ยปีนึงเนี่ยเขาลงทุนอยู่แค่ประมาณ 15-20 กองนะครับต้องบอกว่าธุรกิจหลักของพิกเทมองให้ดีคือเขาเป็นแพลตฟอร์มนะครับที่เขาจะทำหน้าที่คัดสรรนะครับกอง private equity ที่ดีที่สุดของโลกทีมที่ strong ที่สุดทีมที่เขาคิดว่าดีที่สุดนะครับเหลืออยู่แค่ไม่กี่สิบกองเอามาจัดพอร์ตนะครับแล้วก็ถึงจะเอาเงินของลูกค้าเขานะครับไปลงทุนทีนี้ที่มันสำคัญนะครับชาร์ททางด้านขวาอาจจะตัวเล็กนิดนึงแต่ผมจะสื่อให้ฟังนี้ครับว่า private equity เนี่ยมันเป็นอะไรที่ทีมลงทุนที่เก่งที่สุดกับทีมลงทุนที่ห่วยที่สุดเนี่ยผลตอบแทนมันต่างกันประมาณ 20-30% เลยนะครับแปลว่า10ปีที่ผ่านมาอย่างตัวเลขที่ผมจะแสดงให้ดูนะครับคุณเป็น private equity ที่ดีที่สุดเนี่ยผลตอบแทนเฉลี่ยต่อปีประมาณ 25% แต่ถ้าคุณเป็น private equity ที่เรียกว่า bottomนะครับผลตอบแทนอยู่แค่เปอร์เซ็นต์กว่าๆต่อปีนะครับจะเห็นว่า 20% แกปตรงนี้ครับเป็นสิ่งที่พิกเทนะครับมีความเชี่ยวชาญแล้วก็บอกว่าทำไมเขาถึงสามารถที่จะสร้างผลตอบแทนดีกว่าค่าเฉลี่ยของอุตสาหกรรมได้นะครับในช่วง32ปีที่ผ่านมาเพราะว่า process ของเขาซึ่งมันค่อนข้างที่จะมีความเข้มข้นตรงนี้นะครับก็เลยเป็นอะไรที่ต้องบอกว่าไม่ใช่ว่าอยากจะลงก็ไปลงนะครับเดินเข้าไปฟันที่เรียกว่าดีที่สุดใน private equity เขาไม่ได้มาง้อเงินเรานะครับคือมันต้องมี relationship มีแพลตฟอร์มอะไรบางอย่างที่ทำตรงนี้มาเป็นระยะเวลานานนะครับที่จะสามารถที่จะทำให้นักลงทุนเนี่ยสามารถเอาเงินไปพูกับเขาแล้วก็ไปลงกับเขาได้นะครับครับก็ถือว่าพิกเทนั้นเป็นผู้เชี่ยวชาญในเรื่องของการลงทุนใน private equity จริงๆนะคะทีนี้ถ้าพูดถึงผลิตภัณฑ์ที่เราจะมีการนำเสนอให้กับลูกค้าในเครือของธนาคารกรุงเทพเนี่ยนะคะจะมีผลิตภัณฑ์ในลักษณะไหนลักษณะไหนแบบไหนบ้างจากทางพิกเทคะครับคือพิกเทเนี่ยเขามีกองซึ่งเรียกว่าเป็นกองคล้ายๆกับเป็นกองโคมิงเกิลฟันก็คือกองที่เขารวมเงินของนักลงทุนที่เป็นลูกค้าเวลของเขานะครับไปลงทุนก็คือจริงๆพิกเททำ private equity มา32ปีถูกไหมครับอย่างที่เราฟังกันมาวันนี้นะครับแต่ว่าเขาออกเป็นกองทุนนะครับให้นักลงทุนสามารถเอาเงินไป participate ไปลง private equity ได้นะครับสำหรับนักลงทุนที่เป็นรายบุคคลเนี่ยเริ่มทำตั้งแต่ปี2008นะครับมันมีซีรีส์ของกองของเขานะครับที่ชื่อว่า Monterosa นะครับก็มี Monterosa 1 2 3 4 5นะครับจนถึงวันนี้คือกอง Monterosa 6เริ่มออกมาตั้งแต่ปี2008นะครับแล้วก็ค่อยๆออกมาทุกๆ3ปีนะครับ Monterosa คือกองที่เป็นเขาเรียกว่า flagship fund สำหรับพิกเทซึ่งเขารวมเงินลูกค้าเวลของเขานะครับไปลงทุนใน private equity นะครับอันนี้ก็คือกองที่ทาง BCAP เนี่ยออกกองทุนรวมนะครับที่จะฟีดเงินไปที่กอง Monterosa 6นะครับกองของ BCAP ที่เราใช้ฟีดอันนี้นะครับชื่อว่า BCAP ตัว GPE 22A นะครับก็คือเป็น Global Private Equity นะครับปี2522
Series A ก็คือเป็นกองแรกที่เราออกมานะครับเป็นกอง UI อันนี้ต้องขออธิบายชัดเจนคือเป็นกองสำหรับลูกค้านักเป็น Ultra High Network โดยคำนิยามของตัวต่อนะครับซึ่งอันนี้คำนิยามอะไรยังไงนี่ถ้าลูกค้าสนใจคุยกันตรงนี้นะครับแต่เป็นกองที่ BCAP ออกมาแล้วเราจะเปลี่ยนเงินของเรานะครับไปที่กอง Montarosa 6นะครับตัว Montarosa 6ตัวนี้นะครับของ Pictet นะครับต้องบอกว่าความโดดเด่นของกอง Montarosa 6นะครับคือกองเนี้ยถูกออกแบบมาเป็นเขาเรียกว่า Fund of Private Equity Fund ซึ่งมันมีการกระจายการลงทุนอย่างดีเยี่ยมนะครับเป้าหมายผมจะบอกอย่างนี้เป้าหมายที่กองนี้จะลงทุนหุ้นนอกตลาดเนี่ยคือประมาณ600บริษัทนะครับ600บริษัทเรานึกภาพนะครับแปลว่าหุ้นแต่ละตัวที่เขาลงทุนให้เราเนี่ยมันไม่ถึงแม้กระทั่งครึ่งเปอร์เซ็นต์ของพอร์ตนะครับเพื่อจะบอกว่าไอ้ความเสี่ยงในการลงทุนที่กระจายไปขนาดนี้ครับทำให้พิกเทสามารถที่จะตั้งเป้าว่า600กว่าบริษัทที่เขาลงทุนเนี่ยเขาต้องการให้มันมีทุกๆอุตสาหกรรมนะครับไม่ใช่เฉพาะ IT ที่เป็นสตาร์ทอัพเขาลงทั้งพลังงานลงทั้ง financial นะครับ healthcare industry industrial ลงได้หมดนะครับลงบริษัทซึ่งเขา target ว่าให้มีทั้งขนาดกลางขนาดใหญ่แล้วก็ขนาดเล็กนะครับในทั่วทุกภูมิภาคของโลกนะครับอันนี้ก็บอกว่าทางพิกเทเองเนี่ยให้ผลตอบแทนที่คาดหวังนะครับสำหรับการลงทุนในกองนี้นะครับอยู่ที่ประมาณ 10-15% ต่อปีนะครับก็เป็นกองที่ไปลงใน private equity ทั้งหมดซึ่งเดี๋ยวผมอาจจะขออธิบายนิดนึงครับว่าวิธีการที่เขาจะไปลงทุน600บริษัทนี้นะครับมันทำกันได้ยังไงนะครับสิ่งที่พิกเททำอันนี้เป็นตัวอย่างของกอง Montarosa อันที่แล้วที่เขาออกไปคือ Montarosa 5นะครับถ้านักลงทุนมองให้ดีๆเนี่ยกองนี้ออกมาเมื่อปี2019นะครับสิ่งที่พิกเททำก็คือ3ประมาณ3ปีแรกของกองเนี่ย2019 20 21เนี่ยเขาจะเอาเงินนะครับที่กองเนี่ยระดมทุนได้เนี่ยเอาไปคอมมิตนะครับก็คือพูดง่ายว่าเอาเงินไปเพลจไว้กับกอง Private Equity Fund ระดับโลกที่ผมพูดถึงไปเมื่อกี้นะครับอย่างภาพในภาพเนี่ยครับเราจะเห็นสิ่งที่เรียกว่า primary นะครับ on top เนี่ยอันนี้ชื่อนี้ไม่ใช่ชื่อบริษัทที่เขาลงทุนนะครับมันเป็นชื่อ private equity fund นะครับยกตัวอย่างBain Capital เราจะเห็นว่าปี2019ก็จะลงใน Bain Capital Asia นะครับ2020เนี่ยก็จะลงใน Bain Capital Asia อีกกองนึงและ2021จะลงใน Bain Capital US กับ Bain Capital Japan นะครับBain เนี่ยเป็นหนึ่งในท็อป private equity fund ของโลกนะครับเช่นเดียวกับ Primera นะครับ CVC นะครับ Carlyle เพราะฉะนั้นชื่อที่เราเห็นตรงนี้มันคือกอง private equity fund ระดับโลกที่เขาไปคอมมิตเงินให้นะครับอาจจะประมาณสัก30กว่ากองที่เขา target นะครับซึ่งเดี๋ยวผมจะสรุปให้ดูแล้วก็ข้างล่างมันจะมีสิ่งที่เรียกว่า co-investment นะครับอันนี้เป็นชื่อของบริษัทนะครับชื่อบริษัทแปลว่านอกจากเขาจะเอาเงินไปฝากให้กับprivate equity fund ระดับโลกที่เขาเลือกสรรมาดีแล้วเนี่ยตัวเขาเองยังเลือกสรรการลงทุนในหุ้นของบางบริษัทซึ่งเป็นหุ้นนอกตลาดแล้วก็ลงทุนตรงไปนะครับก็จะเป็นหลักๆครับว่าพอร์ตนี้มันมีความโดดเด่นและแตกต่างจากสิ่งที่อาจจะมีคู่แข่งของเราตอนนี้ขายอยู่ในตลาดหรือเคยนำเสนอมาคือ1มันเป็นกองเดียวนะครับในประเทศไทยวันนี้ที่ขายเป็นกองทุนรวมไทยที่ฟีดไปกอง private equity ต่างประเทศที่เขาสามารถไปลงทุนในสิ่งที่เรียกว่า primary ก็คือคุณเอาเงินไปคอมมิตกับ private equity fund ระดับโลกนะครับตั้งแต่ day 1ที่เขาออกกองนะครับเป็นลักษณะนี้ก็อันนี้เป็นภาพสรุปครับที่จะให้เห็นว่าไอ้พอร์ตเนี่ยครับมันกระจายการลงทุนดีขนาดไหนนะครับก็คืออย่างที่บอกว่ามันกระจายเงินไปที่กอง private equity ที่บริหารโดยทีมชั้นนำของโลกที่เขาคัดสรรมาเนี่ยประมาณ30กองก็คือตามชื่อที่เราไฮไลท์ไว้นะครับตรงสิ่งที่เรียกว่า primary นะครับกระจายเงินที่ไปคอมมิต3ปีนะครับถ้าเป็นกรณีของกอง Montarosa 6ก็จะเป็น3ปีข้างหน้านะครับก็จะเห็นว่าเนี่ยเขาสามารถกระจายเงินที่เรียกว่าวินเทจไปได้3ปีแล้วก็วิธีการลงทุนเนี่ยมีทั้ง primary นะครับมีทั้ง secondary แล้วก็มีทั้งตัว co-investment ก็จะบอกว่ามันเป็นพอร์ตที่กระจายความเสี่ยงดีมากและถูกออกแบบมาให้เป็น core portfolio สำหรับ private equity นะครับค่ะทีนี้ถ้าเกิดว่าเราดูในแง่ของการกระจายการลงทุนเมื่อสักครู่ที่เห็นในชาร์ตคือประมาณ30 funds ด้วยกันแล้วก็อีก600กว่าบริษัทเนี่ยจริงๆมันจะมีข้อจำกัดใดๆบ้างไหมคะไม่ว่าจะเป็นในเรื่องของระยะเวลาเม็ดเงินการลงทุนที่นักลงทุนควรจะทราบครับครับก็อันนี้ขอลอง recap นิดนึงนะครับเรานึกถึงเนเจอร์ของการลงทุน private equity เนี่ยคือ
มันเปรียบเสมือนนี้ครับเรามีเงินอยู่ก้อนหนึ่งเราต้องการไปลงทุนในหุ้นนอกตลาดถูกไหมครับอย่างที่บอกคุณจะซื้อหุ้นนอกตลาดแต่ละหุ้นเนี่ยมันจะต้องไปทำการต่อรองไปนิโกเชตไปทำกันบ้านมาเยอะมากเลยนะครับแล้วคุณจะกระจายเงินเนี่ยไปทำดิวหุ้นนอกตลาดเนี่ย600บริษัทนะครับสิ่งที่มันเกิดขึ้นก็คือว่าไอ้เงินก้อนที่เราอยากจะลงเนี่ยเราก็ต้องเอาไปฝากเรียกว่าทีมของดิวเมเกอร์ซึ่งเก่งๆเนี่ยทั่วโลกประมาณ30กว่าทีมแล้วก็กระจายเงินกันไปแล้วเราก็ค่อยๆเอาเงินไปให้เขานะครับคอมมิตยอดกับเขาเนี่ยอีก3ปีข้างหน้าเพราะฉะนั้นสิ่งที่เกิดขึ้นก็คือไอ้600ดิวนะครับที่มันกำลังจะเกิดขึ้นในอนาคตเนี่ยมันไม่ได้เกิดในครั้งเดียวถูกไหมครับมันต่างจากการลงทุนในกองทุนรวมธรรมดาเยอะมากเลยคุณมีเงินอยู่100ล้านคุณอยากลงในกองทุนรวมก็คือคุณเอาเงิน100ล้านไปซื้อกองทุนใช่ไหมครับผู้จัดการกองทุนเอาเงิน100ล้านไปซื้อหุ้นในตลาดทีเดียวจบถูกไหมครับแต่ว่า private equity คืออะไรครับสมมติว่าคุณมีเงินจริงๆผมใช้ตัวอย่างให้ตรงกับในชาร์ตนี้ดีกว่านะครับก็คือสมมติเรามีเงินอยู่10ล้านเราอยากจะลงใน private equity นะครับเรารู้อยู่ว่าผู้จัดการกองทุนที่จะไปลง private equity เขาไม่ได้ไปหาดีลให้เราได้ทันทีได้นะครับเขาบอกว่าเขาอาจต้องใช้เวลาประมาณ 5-7 ปีกว่าเขาจะเจอบริษัทดีๆแล้วค่อยๆทำดีลให้กับเราไปอันนี้ครับเวลาเราลงทุนในกอง private equity สิ่งที่เกิดขึ้นมันจะมีอยู่2ช่วงเวลาที่เราต้องเข้าใจซึ่งอันนี้ผมเข้าใจว่าเมื่อกี้ทางพิกเทก็ได้อธิบายไปอยู่นิดนึงนะครับก็คือมันจะเป็นช่วงเขาเรียกว่าช่วงลงทุนนะครับคือช่วงที่บอกว่าคุณคอมมิตเงิน10ล้านนะครับผู้จัดการกองทุนจะค่อยๆเรียกเงิน10ล้านจากคุณไปเมื่อไหร่เขาเห็นว่าเขาเจอบริษัทที่เขาจะซื้อเขาก็จะเรียกเงินเมื่อไหร่ที่เขาเจอว่าเขาเจอบริษัทที่เขาจะซื้ออันต่อไปเขาก็จะเรียกเงินเราเพิ่มนะครับเพราะฉะนั้นภายในช่วงเวลานะครับประมาณ5-7ปีแรกเนี่ยจะเห็นว่าเป็นช่วงที่เขาเรียกเงินเราเป็นหลักนะครับเราก็จะต้องส่งเงินไปเรื่อยๆให้สำหรับกอง private equity นะครับแต่ว่าพอเขาค่อยๆซื้อบริษัทไปแล้วถูกไหมครับผ่านไปสัก2ปี3ปีเขาเริ่มที่จะขายบริษัทที่เขาซื้อไว้แรกๆนะครับมันก็จะเกิดเงินที่คืนกลับมาที่เรียกว่าช่วงของการคืนเงินหรือว่าช่วงของการที่เราเก็บเกี่ยวเงินจากการลงทุนเป็นสิ่งที่อยู่ในสีเขียวในชาร์ตนะครับอันนี้คือคีย์ที่ต้องสำคัญที่สุดว่าการลงทุนใน private equity เนี่ยมันจะมีอยู่2ช่วงที่เราต้องเข้าใจช่วงแรกคือช่วงที่เราควักเงินนะครับเขาก็จะลงซื้อบริษัทไปเรื่อยๆจนครบ600บริษัทที่เขาตั้งทาร์เก็ตไว้นะครับโดยการที่ซื้อเนี่ยมันไปผ่านทีมที่ทำดีลเก่งๆให้กับเราทั้งโลกที่เขากระจายไปประมาณ30กว่าทีมนะครับแล้วหลังจากนั้นเนี่ยเขาก็เริ่มค่อยๆขายถ้าเรามองภาพของการลง private equity เนี่ยให้นึกถึงการลงทุนในเรื่องแบบการลงทุนในโปรเจกต์นะครับเวลาเราไปลงทุนโครงการอะไรจะสร้างตึกจะทำอสังหาหรืออะไรที่เป็นโครงการเนี่ยสิ่งที่เราจะเห็นก็คือช่วงแรกเราต้องควักเงินนะครับเป็นเนกาทีฟเป็นเงินสดมีกระแสเงินสดติดลบไปก่อน 3-4 ปีแรกนะครับแล้วหลังจากนั้นก็เริ่มได้กระแสเงินสดตอบกลับมาจนจบอายุโครงการเราก็จะบอกว่าอันเนี้ยเราจะวัดผลตอบแทนก็คือในรูปของ IRR ถูกไหมครับ Internal Rate of Return Payback Period อันนี้คือสิ่งที่เราต้องทำความเข้าใจครับว่าลงทุนใน Private Equity เนี่ยให้มองเหมือนกับการลงทุนในโปรเจกต์ระยะยาวอันนึงนะครับเพราะฉะนั้นโปรไฟล์การลงทุนมันค่อนข้างยาวแล้วที่สำคัญที่สุดเหมือนกับว่าคุณเอาเงินไปสร้างตึกจะเก็บค่าเช่าอะครับแปลว่าคุณทำไปครึ่งทางแล้วคุณยกเลิกได้ไหมมันคือไม่ได้ถูกไหมครับมันคอนเซปต์เดียวกันคุณเอาเงินไปคอมมิตให้กับผู้จัดการกองทุน private equity แล้วเนี่ยเขารู้ว่าคุณคอมมิตเท่าไหร่เขาหาโอกาสที่จะซื้อหุ้นนอกตลาดตามเขาเรียกว่าตามบัดเจ็ตที่เขามีจนตลอดชีวิตของกองไปนะครับมันเป็นไปไม่ได้ที่คุณจะไปบอกเขาว่าผ่านไป3ปีแล้วเลิกยกเลิกแล้วนะครับคุณจะยกเลิกยังไงเหมือนกับเวลาคุณไปสร้างตึกแล้วจะเก็บค่าเช่านะครับก็จะต้องเป็นภาพนั้นที่ต้องเข้าใจนะครับครับค่ะงั้นก็แปลว่าที่เราเห็นก่อนหน้านี้ว่าช่วงท้ายของการลงทุนจะเป็นลักษณะของ J curve ค่อยๆขึ้นได้ผลตอบแทนที่ดีในระยะไซเคิลหลังๆใช่ไหมคะใช่ครับเพราะฉะนั้นอันนี้แหละครับก็คือไอ้สิ่งที่เขาเรียกกันว่า J curve คือจริงๆรูปนี้มันอาจจะไม่ค่อย J นะปกติแล้วปีแรกของการลงทุนน่ะมันจะน้อยมากๆมันก็เลยเป็นหัวอย่างเงี้ยครับแล้วก็ค่อยๆไล่ตวัดขึ้นแต่เผอิญว่าจริงๆกอง GPE 22A อ่ะฟีดเงินไปให้กองมอนทาร์ซ่า6จริงๆกองมอนทาร์ซ่า6เนี่ยเค้าเรียกว่าเค้าเริ่มลงทุนไปแล้วตั้งแต่เมื่อปีที่แล้วนะครับเลยทำให้ J curve ของเราเนี่ยสั้นลงคือเราเลยกลายเป็นแค่ negative cash flow แล้วก็ขึ้นเป็น positive เลยก็ถือว่าเป็นข้อดีของกองนี้โดยเฉพาะนะครับที่ระยะเวลาการลงทุนมันสั้นลงไปประมาณปีนึงนะครับแต่ทีนี้คุณนันนี่ผมอาจจะต้องขออธิบายเพิ่มครับว่าเวลาเราพูดถึงกระแสเงินสดอันนี้เราพูดถึงกระแสเงินสดของตัวกอง BCAP GPE 22A ซึ่งมันเป็นกอง private equity โดยตรงนะครับมันมีเรื่องของการเรียกเงินช่วงแรกกับการคืนเงินช่วงหลังทีนี้
พื่อที่จะให้มันมีความสะดวกนะครับสำหรับนักลงทุนของในกลุ่มธนาคารกรุงเทพที่จะลงทุนในกอง private equity นี้ได้เนี่ยเราเลยทำโครงสร้างของ private fund เนี่ยมา wrap กองทุนไอตัว BCAP GPE นี้ไว้คือแปลว่ากอง private equity ของ BCAP เนี่ยเราไม่เอากองนี้ไปขายตรงให้กับนักลงทุนเพื่อจะถือนะครับเพราะว่าถ้าเราขายตรงให้กับลูกค้าเนี่ยแปลว่าทุกเดือนเนี่ยผมต้องไปเรียกเงินลูกค้าแล้วลูกค้าจะต้องเอาเงินนะครับมาใส่ในกองนี้ตามระยะเวลาที่เราบอกทุกๆเดือนตามเวลาเป๊ะแล้วห้ามพลาดนะครับพลาดเมื่อไหร่แปลว่าสัญญาที่ถูกยกเลิกเพราะฉะนั้นมันบริหารจัดการไม่ได้ในมุมนั้นสิ่งที่เราทำก็คือว่า BCAP เนี่ยไปตั้งกอง private fund ขึ้นมาพอเราตั้งกอง private fund ขึ้นมาเนี่ยเราก็บอกลูกค้าว่าเงินที่คุณอยากจะลงใน private equity นะก็ให้แบ่งเงินส่วนนี้เข้ามาใน private fund เราอ่ะจะเอาเงินตรงนี้ไปลงทุนในกอง BCAP GMA BCAP GMA เนี่ยถ้าจำได้ก็คือกองที่เราทำกับทางพิกเทเหมือนกันนะครับพิกเทเนี่ยเป็นผู้แนะนำการลงทุนในกอง BCAP GMA ทั้งหมดนะครับแล้วเงินที่เข้ามาตรงนี้นะครับซึ่งมินิมัมคือขั้นต่ำในการลงทุนในตัว private equity ของเรารอบนี้คือ10ล้านนะครับเราจะบริหารจัดการไว้ภายใต้กอง BCAP GMA แล้วทุกเดือนนะครับที่กองมันทาโรซ่า6ต้นทางเนี่ยเรียกเงินไปเพื่อที่จะเอาไปซื้อบริษัทนอกตลาดนะครับเราก็จะทำการโอนเงินจากกอง BCAP GMA ไปที่ตัว BCAP Private Equity Fund ให้นะครับก็จะทำอย่างนี้ไปทุกเดือนทุก2เดือนทุกควอเตอร์ที่เขาเรียกเงินนะครับแล้วในที่สุดผ่านไป 3-4 ปีเกิดอะไรขึ้นครับกองต้นทางคืนเงินจากการขายหุ้นนอกตลาดนะครับเราก็จะค่อยๆเอาเงินเนี่ยครับย้ายออกมาอยู่ที่ตัว BCAP GMA นะครับก็จะบอกว่ามันเป็นโครงสร้างซึ่งบริหารจัดการตรงนี้ให้หมดเสร็จหมดเบ็ดเสร็จเลยลูกค้าเอาเงินยอดที่ตั้งใจว่าอยากจะลงทุนใน Private Equity เนี่ยครับเอามาเปิดบัญชี Private Fund กับเรานะครับแล้วเราก็จะโอนเข้าไปใน GMA แล้วก็จะบริหารจัดการโยกเงินระหว่าง GMA ไปที่ Private Equity ให้เป็นโครงสร้างที่จดทะเบียนเป็นกองทุนในประเทศไทยทั้งหมดเพราะฉะนั้นเราไม่จ่ายปันผลนะครับแล้วก็ไม่มีภาษีในเรื่องของแอปพลิเคชันทางภาษีอะไรเข้ามาเพิ่มเติมเลยนะครับก็จะเป็นลักษณะนี้ครับครับเดี๋ยวขออาจจะสรุปท้ายภาพนี้เป็นภาพให้เห็นชัดนิดนึงครับว่าในโครงสร้าง private fund ของเรานะครับหน้าตามันจะเป็นยังไงงั้นผมขอแสดงว่าตอนเริ่มต้นนะครับผมยกตัวอย่าง10ล้านเนี่ยนะครับเงินที่เข้ามา10ล้านตอนแรกจะมาอยู่ในบาร์สีน้ำเงินนะครับก็คืออยู่ในกอง BCAP GMAพอจบไปสิ้นปีนี้คือปี2022สิ้นปีจะเห็นว่าเงินส่วนหนึ่งจะถูกโยกไปลงทุนในสีเขียวสีเขียวอันนี้คือตัว private equity fund ของ BCAP นะครับแล้วจะเห็นว่าปี23นะครับเงินก็จะถูกแบ่งไปที่สีเขียวมากขึ้น24ก็สีเขียวมากขึ้น25นะครับก็อันนี้คือสีเขียวคือเงินที่ลงทุนใน private equity และเดี๋ยวมันก็จะค่อยๆลดลงเวลาเขาคืนเงินกลับมานะครับสีน้ำเงินคือเงินที่อยู่ในตัว BCAP GMA ส่วนสีเทานะครับอันนี้คือเงินที่ได้คืนมาจากการลงทุน private equity แล้วลูกค้าสามารถถอนออกไปได้เป็นผลกำไรของการลงทุนก็จะเห็นว่าพอลงทุนครบไซเคิลของมันไปนะครับประมาณ10ปีถึง12ปีเนี่ยเงินทั้งหมดมันก็จะกลายเป็นเงินที่เป็นสีเทาทั้งหมดคือหมายความว่าคุณสามารถถอนออกไปได้นะครับแต่ว่าถ้าลูกค้ายังไม่ถอนออกไปมันก็จะถูกบริหารจัดการอยู่ในตัว BCAP GMA ซึ่งตัวของมันเองเนี่ยก็ถือว่าเป็น flagship fund ของเรานะครับนโยบาย conservativeผลตอบแทนที่คาดหวังก็ประมาณ 3-4% ต่อปีอยู่แล้วนะครับก็เรียกว่าเป็นพอร์ต private fund ที่ดูแลเบ็ดเสร็จให้กับลูกค้าแล้วมีการลงทุนใน private equity ด้วยครับสุดท้ายถ้าลูกค้ามีความสนใจนะคะจะทำไงคะดร.คะครับก็คืออันนี้นะครับเป็นกองทุนแล้วก็เป็น private fund ที่เราทำมาสำหรับเครือธนาคารกรุงเทพเท่านั้นนะครับก็ติดต่อผู้แนะนำการลงทุนนะครับไม่ว่าจะเป็นทางธนาคารกรุงเทพหรือทางหลักทรัพย์บัวหลวงหรือทาง BCAP เองนะครับ process ของเราตอนนี้ก็คือเป็นช่วงที่เราอยู่ในระหว่างการเรียกว่าการโรดโชว์การเดินสายเพื่อจะทำการขายแล้วก็อธิบายสื่อความว่าการลงทุนของกองนี้คืออะไรนะครับซึ่งเราก็จะทำไปถึงประมาณสักสัปดาห์ที่3ของเดือนมีนานะครับลูกค้าที่เห็นกองนี้มีความสนใจนะครับก็เรียกทางพนักงานของ BCAP นะครับเข้าไปอธิบายเพิ่มเติมและถ้าลูกค้าสนใจก็สามารถที่จะทำการจองซื้อนะครับแล้วก็เปิดบัญชีตัว private fund กับ BCAP ได้ซึ่งก็จะเป็นช่วงที่จริงๆเราเริ่มทำอันนี้แล้วนะครับแล้วเราก็จะทำถึงประมาณสัปดาห์ที่3ของมีนาเหมือนกันนะครับลูกค้าเราจะให้ลูกค้าเข้ามาเซ็นสัญญา private fund ผ่านระบบอิเล็กทรอนิกส์ของเรานะครับแล้วก็โอนเงิน
เข้ามาที่กอง private fund นี่ก็คือประมาณช่วงมีนาทั้งหมดนะครับทุกอย่างจะต้องจบสิ้นทั้งหมดภายในปลายมีนานะครับแต่ทีนี้ผมต้องเรียนว่ายอดที่เราจะเปิดขายรอบนี้คือประมาณ 3,000 ล้านนะครับก็เป็นยอดที่เราได้ capacity มาจากพิกเทนะครับซึ่งเขาทำกองมันทาโรซ่านะครับก็first come first serve ในแง่ของการจองนะครับก็ถ้าลูกค้าสนใจก็อยากจะให้ลองนัดทาง BCAP เข้าไปนะครับจะผ่านทางwealth advisor ของธนาคารกรุงเทพหรือทางหลักทรัพย์บัวหลวงนะครับแล้วเราก็จะเข้าไปอธิบายเพิ่มเติมแล้วก็ดำเนินการให้นะครับครับเอาละค่ะนั่นก็เป็นมุมมองที่น่าสนใจนะคะในการลงทุนในสินทรัพย์ทางเลือกอย่างเช่น private equity ว่าทำไมถึงน่าสนใจในระยะนี้นะคะโอกาสในการสร้างผลตอบแทนเทียบกับ asset class อื่นและที่สำคัญเลยความเชี่ยวชาญของทางพิกเทเข้ามาบริหารจัดการนั่นเองนะคะมาสกรีนตัว private equity จาก universe ที่กว้างใหญ่ไพศาลนะคะเอาเหลือคัดมาที่ดีที่สุดนะคะเพื่อสร้างโอกาสดีๆทางด้านการลงทุนให้กับนักลงทุนนั่นเองค่ะเอาละค่ะในช่วงนี้ก็เข้าสู่ช่วงของการถามตอบกันแล้วนะคะใครที่ยังไม่ได้พิมพ์คำถามเข้ามาก็สามารถที่จะพิมพ์เข้ามาในแชทของไลฟ์วันนี้ได้เลยนะคะเดี๋ยวเราจะกลับไปที่ผู้บริหารจากทางพิกเทนะคะขออนุญาตเริ่มที่มิสเตอร์เกรโกร ดิแรมกันก่อนเลยนะคะซึ่งตอนนี้ก็อยู่กับเราแล้วนะคะ Mr. Gregor, it's great to have you back here for the Q&A session. So we have some questions for you too. Let me begin this question with you. The question is about valuation. Valuation is pretty high in the equity market. What are your concerns? คำถามนี้นะคะเป็นเรื่องของ valuation ว่าตอนนี้ valuation ค่อนข้างที่จะสูงในตลาด private equity. มีความกังวลใดๆนะคะเดี๋ยวคุณ Gregor จะตอบกันค่ะ So please.Good afternoon. And yes, indeed, valuations have increased over the last few years. You cannot hide it. It's been driven essentially by high growth companies, in particular in technology or healthcare. It's also, valuation can be higher in such an environment when there is essentially anemic growth. So that's one factor. Another factor has been, of course, the increased appetite for private equity that's also created more competition. So I think the key is, and the importanceis to always remain disciplined when evaluating investments. The other importance is definitely to have the ability to create value post the investment. So really that value creation strategy is key in the private equity environment. And so we cannot stress enough the importance of manager selection, you know, finding the right people, the right experience, the right ability to create that value.Strategy and also that ability to create value over different investment cycles. Last but not least, alignment of interest is extremely important. That's also one of the key factors. So we're not that concerned, so to speak, but I think you always have to be mindful of the pitfalls and ensure that you have the right processes. Yeah. ก็คุณเกรกอร์ตอบนะคะในเรื่องของ valuation ในช่วงหลายปีที่ผ่านมาก็ขยับตัวสูงขึ้นอย่างชัดเจนนะคะเนื่องจากมีการลงทุนในบริษัทที่มีการเติบโตสูงโดยเฉพาะในอุตสาหกรรมเทคโนโลยีแล้วก็ด้านสุขภาพจึงเป็นเหตุที่ดันให้ valuation สูงขึ้นแล้วก็รวมไปถึงในสภาวะที่เศรษฐกิจนั้นก็แผ่วๆด้วยนะคะในขณะที่ก็มีการระดมทุนมากขึ้นมาลงทุนใน private equity ซึ่งสิ่งนี้เองก็จะเป็นปัจจัยที่ดัน valuation ให้สูงขึ้นไปอีกนะคะฉะนั้นการประเมินปัจจัยต่างๆก่อนการลงทุนจึงเป็นสิ่งที่สำคัญการมีกลยุทธ์ในการสร้างมูลค่าการลงทุนให้งอกเงยก็เป็นหนึ่งในปัจจัยที่จะทำให้ประสบความสำเร็จได้นะคะผู้จัดการที่มีหน้าที่เข้ามาบริหารก็จะมีบทบาทสำคัญเช่นเดียวกันนะคะซึ่งคุณเกรกอร์ก็บอกว่าคนที่จะเข้ามาดูแลคือทางผู้จัดการกองทุนเนี่ยก็จะต้องมีประสบการณ์นะคะในการสร้างผลตอบแทนที่ดีแล้วก็สม่ำเสมอนะคะในทุกสภาวะเศรษฐกิจไม่ว่าจะเป็นขาขึ้นขาลงนะคะอันนี้ก็จะเป็นปัจจัยหนึ่งที่ต้องคำนึงแล้วก็จะสร้างความเชื่อมั่นให้กับนักลงทุนได้ฉะนั้นตอนนี้คือไม่ได้กังวลในเรื่องของ valuation แต่เพียงแค่ค่อยๆจับตาดูคือต้องเฝ้าระวังนะคะเดี๋ยวเราไปที่คำถามถัดไปนะคะเป็นคำถามสำหรับคุณโกนะคะซึ่งถามในเรื่องของ return ในสินทรัพย์ประเภทต่างๆมีแนวโน้มลดลงมุมมองต่อ private equity นั้นคืออะไรนะคะ Miss Go there's a question for you in light of investment returns trending down across asset classes in the years ahead
Please kindly comment on the private equity. Yeah, sure. So the market environment has become more complex and challenging. So, you know, private equity asset class is also one that faces challenges ahead. But if we look back historically, you would see that over the market cycles, private equity as an asset class has delivered a long-term superior returns over market cycles. It's a very resilient long-term asset class. And it has shown, you know, across different asset classes, the low correlation vis-a-vis other asset types. So I would kind of say that, you know, private equity as an asset class enhances returns, lowers the volatility, as well as broaden the diversification in any investment portfolio. And history has told us that post a recessionary cycle, private equity as an asset class tends to deliver superior risk-adjusted returns. คุณโก้ก็ได้บอกว่าบรรยากาศการลงทุนจริงๆแล้วก็มีความซับซ้อนแล้วก็มีความท้าทายมากขึ้นนะคะซึ่งก็รวมไปถึง private equity แต่จากประวัติการลงทุนที่ผ่านมา private equity นั้นเป็นประเภทสินทรัพย์หนึ่งที่สามารถสร้างผลตอบแทนได้ดีในระยะยาวนะคะไม่ว่าจะเป็นในช่วงภาวะเศรษฐกิจใดๆก็ตามแล้วก็สามารถที่จะป้องกันความเสี่ยงในพอร์ตของเราได้เพราะว่าเป็นสินทรัพย์ที่มีcorrelation ต่ำเมื่อเทียบกับสินทรัพย์ประเภทอื่นๆฉะนั้นค่ะ private equity ก็สามารถที่จะเพิ่มโอกาสในการสร้างผลตอบแทนแล้วก็ลดความผันผวนในขณะที่กระจายการลงทุนได้ดีนะคะแล้วก็ในเรื่องของจากตัวเลขที่ผ่านมาเนี่ย private equity สามารถที่จะสร้าง return สูงแม้ในช่วงที่ภาวะเศรษฐกิจนั้นถดถอยนะคะอันนี้ก็จะเป็นคอมเมนต์จากคุณโก้นั่นเองค่ะทีนี้คำถามต่อไปนะคะมาดูที่ดร.บ๊อบบี้นะคะถ้าลูกค้ามีพอร์ตการลงทุนนะคะเขาจะจัดสัดส่วนในการลงทุนใน private equity อย่างไรคะครับครับครับผมอยากให้มองอย่างนี้นะครับอย่างแรกเนี่ยเราจะต้องเข้าใจในแง่ของเขาเรียกว่าระยะเวลาการลงทุนนะครับของกอง private equity ซึ่งเราทราบอยู่ว่ามันต้องลงทุนได้ในระยะยาวนะครับเพราะฉะนั้นเนี่ยคือถ้าลูกค้าที่มีพอร์ตแล้วสามารถกันเงินส่วนหนึ่งของพอร์ตนะครับอาจจะ 15-20% นะครับให้สามารถลงทุนได้ในระยะยาวนะครับ10ปีขึ้นไปโดยที่เราไม่มีความจำเป็นที่ต้องใช้เงินตรงนั้นเนี่ยอันนี้ก็เป็น potential ที่จะมาลงในกอง private equity นะครับแต่ว่าผมอาจจะอยากขอเล่าอย่างนี้ครับว่าวิธีการลงทุนในกองใน private equity เนี่ยมันต่างจากการลงทุนในหุ้นที่เป็นหุ้นจดทะเบียนอยู่พอสมควรนะครับเพราะว่าปกติเราจะเคยชินยังไงครับสมมุติว่าเราบอกว่าเราอยากจัดสรรพอร์ตสัก 10% ลงทุนในหุ้นสมมุตินะครับเราอยากให้ 10% ลงทุนในหุ้นสิ่งที่เราทำก็คือว่าเราคำนวณผมยกตัวอย่างสมมุติว่าพอร์ต100ล้าน 10% ลงทุนในหุ้นก็คือว่าคุณก็เอาเงิน10ล้านมานะครับแล้วก็ไปซื้อกองทุนหุ้นถูกมั้ยครับทีเดียวมันจบเลยนะครับแต่เวลาลงใน private equity เนี่ยเวลาเราเห็นเมื่อกี้ที่บอกว่ามี J curve และมีช่วงของการลงทุนแล้วก็มีช่วงคืนทุนนะครับทำให้ถ้าสมมุติว่าเรามี100ล้านเราตั้งเป้าว่าเราอยากจะมี20ล้านอยู่ใน private equity เนี่ยมันไม่ใช่ว่า20ล้านคุณเอา20ล้านมาลงทีเดียวแล้วมันจะมีเงิน20ล้านใน private equity ถูกมั้ยครับเพราะว่ามันจะค่อยๆถูกเรียกเงินไปเรื่อยๆเพราะฉะนั้นคอนเซ็ปต์ของการลงทุนใน private equity เนี่ยมันจะต้องเป็นการ build นะครับการลงทุนที่ต่อเนื่องไปเรื่อยๆเป็นโปรแกรมการลงทุนใน private equity ซึ่งอาจจะต้องใช้เวลาประมาณ5ปีด้วยซ้ำคือทำยังไงครับสมมุติว่า100ล้านเราอยากให้มันมี private equity 20นะครับสิ่งที่เกิดขึ้นเนี่ยมันจะกลายเป็นว่านักลงทุนอาจจะต้องลงทุนประมาณ15ล้านใน private equity โดยการที่ไปคอมมิตเงินนะครับคือคอมมิตเงิน15ล้านปีที่1 15ล้านปีที่2นะครับ15ล้านปีที่3นะครับแล้วหลังจากนั้นก็อาจจะเหลือปีละ5ล้าน5ล้านไปเรื่อยๆปรากฏว่าการที่คุณค่อยๆ build layer ไปอย่างนี้นะครับผ่านไป5ปีเนี่ยคุณไปมองดูในพอร์ตเนี่ยจะกลายเป็นว่าทั้งพอร์ตเนี่ยจะมี private equity อยู่ประมาณ20นะครับแล้วมันก็จะเป็นอย่างนี้ต่อเนื่องไปเรื่อยๆที่มันจะเป็น self financing คือหมายความว่าหลังจากที่คุณลงต่อเนื่องไปประมาณ 4-5 ปีเนี่ยคุณอาจจะไม่ต้องควักเงินในกระเป๋าอีกเลยนะครับแล้วมันก็จะมีเงินอยู่ใน private equity ต่อเนื่องเพราะว่าเงินที่มันคืนมาจากการลงทุนแรกๆที่คุณลงอะครับปีที่6ปีที่7มันจะย้อนกลับมานะครับกลายเป็นเงินที่คุณจะต้องเอาไปลงทุนต่อในกองที่คุณต้องซื้อในอนาคตทีนี้พูดสั้นๆก็คืออย่างนี้ครับลงทุนใน private equity เนี่ยมันต้องคิดระยะยาวว่าคุณต้องการทำอะไรแน่นอนครับ asset class นี้นะครับทั้งในอดีตที่ผ่านมาแล้วที่เรามองไปข้างหน้าเนี่ยเรามองมันมีผลตอบแทนน่าจะเป็นผลตอบแทนที่สูงที่สุดในการลงทุน
ที่เราสามารถทำได้นะตอนนี้นะครับแต่คุณต้องคิดไปไกลนะครับแล้วต้องค่อยๆเริ่มวางพอร์ตนะครับอยากจะมี20ล้านใน private equity แปลว่าวันนี้ต้อง subscribe 15นะครับแต่ว่าไอ้เงินที่เขาเรียกจริงๆก็ไม่ถึงปีต่อไปอีก15ปีต่อไปอีก15ปีที่เหลือ5 5 5ไปเรื่อยๆนะครับเป็นการ build exposure ตรงนี้นะครับอาจจะต้องดูไดแกรมดูอะไรนิดนึงเพื่อจะให้เข้าใจตรงนี้นะครับก็ถ้านักลงทุนสนใจทำความเข้าใจตรงนี้จริงๆเดี๋ยวติดต่อเรามานะครับแล้วเดี๋ยวทาง Bcap ไปอธิบายให้ฟังก็จะอาจจะเห็นภาพขึ้นนะครับแต่ต้องเข้าใจว่านี่เป็นการลงทุนระยะยาวจริงๆครับมีคำถามมาอีกหนึ่งคำถามนะคะสำหรับคุณโก้ถามเรื่องของ investment horizon ว่าควรจะต้องถือลงทุนนานแค่ไหนแล้วก็ pay out น่าจะต้องรอยังไงนะคะcoming back to Ms. Goh, how should investors think about investment horizon and when is the payout? Sure. So private equity, first of all, is a long-term asset class. So typically a fund has got 10 years. And so when a fund manager raises a fund, they will take the first 5 years to go look for acquisition targets. As and when they find a target, they will then go to investors and call down the commitment to fund the acquisitions so as to close the transaction. Now, typically a fund manager will take about, call it say 4 to 5 years to execute the value creation strategy. And when the company is of a scalable size, they will either sell it to a corporate or another financial sponsor, or even take it public on the stock exchange. So round about, call it year 4, year 5, year 6, when the fund manager exit the deal, the proceeds will then be distributed back to investors. So if you think about it, if the last deal is done in year 5, then your last deal will be exited around about year 9 or 10. So that's the whole investment horizon. However, what I want to emphasize here is if you make a commitment today, say 1 million, your money is not drawn on year 1. It is drawn over the first 4 or 5 years when the targets are identified and when the transactions are being closed. And then around about year 4, 5, 6, 7, you will start receiving distributions back. Because there is no incentive at all for managers to keep the cash at the fund level, okay? So that's very important. Why is that so? Because the cash at the fund level will create a drag on your IRR and it will impact the fund returns, right? And so the managers are incentivized by delivering a good, attractive fund return. So once the fund achieved a preferred target return, the excess is where the managers earn the performance fee, number one. Number two, the fund managers are well aligned together with fund investors. Every single fund that they raise, they are expected to put in a meaningful amount of their capital side by side with fund investors so that there is a strong alignment of interests. It is their interest to make sure that deliver good, attractive returns without taking excessive risk. So all in all, in a nutshell, in terms of payout, you can expect as a fund investor to contribute capital slowly, right? Your commitment will go in over the first 4 or 5 years, and then round about 4, 5, 6, 7, you will start getting distributions back. Thank you. เอาละค่ะก็จริงๆแล้วคุณโก้ก็บอกว่าเป็นการลงทุนที่ long term นะคะทั่วๆไปแล้วก็ประมาณสัก10ปีจริงๆผู้จัดการกองทุนเนี่ยก็จะมีการใช้เวลาเพื่อที่จะไปเสาะหาโอกาสว่าจะเข้าไปลงทุน เป้าหมายใดบริษัทใดนะคะซึ่งก็บางทีก็ใช้เวลา 4-5 ปีและเมื่อมีเป้าหมายแล้วจึงจะมีการเรียกเงินจากนักลงทุนนะคะเพื่อเข้าไปลงทุนฉะนั้นเนี่ยคุณโก้บอกว่าจะใช้เวลาประมาณ 4-5 ปีในการที่จะดำเนินกลยุทธ์ในเรื่องของการสร้าง value creation
และพอถึงเวลาที่เหมาะเจาะและเหมาะสมก็อาจจะมีการขายกิจการนะคะรวมไปถึงบริษัทที่อาจจะเข้าไปลงทุนนั้นมีการระดมทุนในตลาดหรือว่า exit ออกไปก็จะนำเม็ดเงินนั้นมาคืนเป็นผลตอบแทนให้กับนักลงทุนนะคะและที่คุณโก้ย้ำอีกครั้งหนึ่งนะคะก็คือว่าถ้าเกิดว่าเราคอมมิตที่จะลงทุนใน private equity แล้วยกตัวอย่างเช่นเป็นเงินลงทุน1ล้านเหรียญสหรัฐเนี่ยนะคะก็คือเขาบอกว่าแม้คุณจะตัดสินใจคอมมิตวันนี้เขาไม่ได้เอาเงินจากคุณเลยทันที1ล้านเหรียญนะคะคือเขาจะไปหาทาร์เก็ตที่เหมาะสมก่อนและจะค่อยเรียกเงินจากทุกท่านนะคะพอเข้าปีที่4ที่5ที่6เป็นต้นไปเนี่ยก็จะเป็นช่วงของ distribution แล้วเมื่อเขาได้มีการลงทุนแล้วสามารถที่จะสร้างผลตอบแทนแล้วมีรายได้ที่ดีแล้วก็จะค่อยๆส่งคืนเป็นเม็ดเงินนะคะเป็นเงิน return ให้กับนักลงทุนนั่นเองค่ะแล้วก็เรียกได้ว่าเป็นการทำงานนะคะที่จะเป็นการกำจัดความเสี่ยงอีกด้วยนะคะเอาละค่ะคำถามต่อไปนะคะกลับไปที่ดร. บ๊อบบี้นะคะต้องใช้เงินในการลงทุนขั้นต่ำเท่าไหร่คะครับสำหรับกอง BCAP ตัวนี้นะครับที่ลงผ่าน private fund เนี่ยครับก็ขั้นต่ำคือ10ล้านนะครับครับเอาละค่ะก็ได้เนื้อหากันพอควรในวันนี้นะคะขอบคุณดร. บ๊อบบี้เป็นอย่างยิ่งเลยนะคะ and well that's all the time we have for today's Q&A thank you so much to ourtwo speakers from Pictet Wealth Management, Mr. Gregoire Durham and Ms. Hui Yango. Thank you so much for your time today. We hope to catch you soon on other seminars, probably if not online, we'll meet you physically here in Bangkok. เอาละค่ะก็ต้องขอบคุณดร. บ๊อบบี้ ดร. ธนาวุฒิ พร โรจนางกูลด้วยนะคะที่ได้ให้เกียรติมาแบ่งปันข้อมูลกับเรานะคะสาระน่ารู้ต่างๆผ่านการสัมมนาในวันนี้นะคะเรื่องราวของ private equity นั่นเองค่ะเอาละค่ะสำหรับท่านผู้ชมนั้นก็สามารถที่จะติดตามข่าวสารข้อมูลต่างๆรวมไปถึงชมย้อนหลังได้ด้วยนะคะจากทาง Bangkok Bank YouTube ที่ท่านกำลังรับชมอยู่ตอนนี้แล้วก็ข้อมูลอื่นๆด้านการลงทุนอัปเดตกิจกรรมสิทธิประโยชน์มากมายจากทางธนาคารกรุงเทพก็ไปรับชมได้ผ่านทาง Facebook Bangkok Bank Line Official Account Bangkok Bank หรือว่า Line Official Account บัวหลวง Exclusive ค่ะทั้งหมดนี้ก็คือการสัมมนาในวันนี้ในนามของบัวหลวง Exclusive ธนาคารกรุงเทพขอบคุณทุกท่านที่ติดตามนะคะแล้วเรามาเจอกันใหม่ในโอกาสต่อไปสำหรับวันนี้สวัสดีค่ะครับ